পারি অনো কইব। ও প্রাণ কুকিল রে, ডাক দিয়া বাড়াইলি মনের জ্বালা, প্রাণ কুকিল রে। ও প্রাণ কুকিল রে, ডাক দিয়া বাড়াইলে মনের জ্বালা, প্রাণ কুকিল রে। কুকিল রে তুই দেখতে কালা, তোর মনে কে দিল জ্বালা রে। ও প্রাণ কুকিল রে। কান্দ বসে দিবানিশি, তোর প্রাণে কে করলো দোষী রে। কিতা ভাই, এগুন আলু না ডিম? হে? এগুন আলু না ডিম? ভাই, ইনো আলু আছে। আলু নি? জি, জি, আলু। দেখতে নু দেখা যায় ডিমর লাখান। জি না, জি না, ইনো পাঁচটা আলু আছে আপনার। হ্যাঁ। আপনে কথাটা বুঝবা। আচ্ছা। তারপর মাতিবা, বুঝছইন নি? হ্যাঁ, কিতা বুঝতাম? ইনো পাঁচটা আলু আছে। ছয়টা দেখি। না, না, ইনো পাঁচটা। পাঁচটা। পাঁচটা আলু তিনজন মানুষরে যে ভাগ করি দিতো পারবো। হ্যাঁ? এই পাঁচটা আলু যদি তিনজন মানুষরে বাটিয়া দিলাইতা পারইন আপনে, তাইলে আপনে 1000 টেকা পুরস্কার অইবা। আর যদি বাটিয়া দিতা পারইন না, তে 1000 পুরস্কার আমারে দিতে অইবো, বুঝছইন নি? হ্যাঁ, রাজি আছইন নি আপনে? হ্যাঁ, আমি রাজি। আচ্ছা, তো বউক্কা ভাই, আমি গান শুরু করি, মানুষ আইবা, আস্তে আস্তে তখন আইবা, তখন আমরা মানুষ অইগেলে তিনজন, আমরা খেলা শুরু করি লইমু, ঠিক না নি? তোমার সেবা করব আমার ঘরে, আইলে বড় লজ্জা পাইমু রে বন্ধু, তোমারে না পাইলে বড় লজ্জা পাইমু রে বন্ধু, তোমারে না পাইলে। আসেন ভাই, আসেন, কোনো সৌভাগ্যবান বন্ধু যদি থাকইন তে আউক্কা আপনারা আমার কান্দত। একটা খেলা দেখাইমু আপনাইনতরে। খুব মজার খেলা। ভাই, ইখানো কিতা খেলা? ভাই, পাঁচটা আলু, ইনো কয়টা আলু ভাই? ছয়টা আলু। আপনে শিক্ষিত লোক, আপনে লেখাপড়া করইন, কোন ক্লাসে পড়ইন ভাই? আমি তো পড়ালেখা করি না। আচ্ছা, ইনো পাঁচটা আলু আছে। আমরা এই পাঁচটা আলু তিনজন মানুষরে ভাগ করি দিতে অইবো কিন্তু, বুঝছইন নি? যদি পারইন, তে আমি মনো করমু আপনারা 1000 টেকা পাই দিছইন বাজি। আর যদি আপনারা পারইন না তিনজনরে ভাগ করি দিতা পাঁচটা, আমি 1000 টেকা আমারে দিবা আপনারা। রাজি আছইন নি? রাজি থাকলে অইলে খেলা শুরু করতাম। হ্যাঁ? আমি রাজি। রাজি আছি। রাজি আছইন নি? হয়। আচ্ছা, ঠিক আছে, আপনারা থাকউক্কা, আরো মানুষ আউক্কা, আরো এখন না আইলে তো অইতো না। জীবন দিয়া যারে আমি বেসেছিলাম ভালো, সে আমারে ভুল বুঝিয়া দূরে চলে গেল। হায় রে ভালোবাসা আমায় করলে নৈরাশা, এমন ভালোবাসা যেন কেহ না করে। ভাই, ইনো একটা খেলা আছে, বুঝছইন নি? হ্যাঁ। পাঁচটা আলু যদি যে তিনজন মানুষরে ভাগ করি দিতে পারবো, এ 1000 টেকা পুরস্কার পাইবো। আর যেইন দিতা পারতা নায়, এইন কিন্তু আমারে আবার 1000 টেকা দিয়া দিতে অইবো। এইরকম আমরা খেলা খেলাই, বুঝছইন নি ভাই? তো খেলা শুরু, আপনারা যদি কইন, তে খেলা শুরু করি লইতাম, হ্যাঁ? হ্যাঁ, শুরু করুন। এই মন্টু, এদিকে আসো। আরে মিয়া, আসো না আপনে, এদিকে আসো। জি ভাই, কিতা অইছে ইনো? আপনারা কিতা মাইর করো? এই একজন লোক আছে ভাই, এর পেটটা কিন্তু খুব বড়, এর খানি লাগে বেশ। অউ, অউ খানিটা ভাই, আমি আর এই খেলা থাকি ইনকাম করলে দেখুন ভাই, ও এরে খাবাই, বুঝছইন নি? আমার লগে বাংলাদেশ মনো কুনু জেলা, কুনু থানা রইছে না, বাকি রাখি আছে নি? ভাই, আমার পেট এগু ভাই, ও গাট্টা পেট ভাই, আমি তিন বেলা খাই ভাই, জারতাম পারি না। এগুরে গরু মাংস খাবাইতে অয়, না, এগু ঠান্ডা অয় না। 5 কেজি গরুর মাংস পেটো যায় ভাই। ও ভাই, এগুরে গরুর মাংস খাবাইতে অয়। এই, শুনো। কউক্কা কিতা? আমরার হে জিও কেন? লাইলিরে কই থইয়া আইছো? ও আছে, ও বাজুত। আছে নি? আচ্ছা, আছে, তো বাজুত। ভাই, আপনারা খেলাটা আমরা শুরু করি, আমরা লাইলিরে আনি, হ্যাঁ? এ লাইলি, আসো এদিকে। এ আমার সবচেয়ে ছোট বোন, বুঝছো? এরে দই কলা না খাবাইলে, দুধ খাবাইলে ও ঘুমায় না। বুঝছো নি? ওর পেটে শান্তি পায় না, বুঝছো? ঠিক আছে? তুমি আনামাইতা কেন দেখিও, হ্যাঁ? তুমারে দিয়া খেলা শুরু। ভাই, আপনারা কুন দুইজন থাকবেন আমার বাজিতে? তুমি একজন, আর কে? আমি আছি। তুমি একজন, দুইজন। হ্যাঁ। আপনি একটু সরেন ভাই, একটু সরেন। এই তিনজন দিয়া খেলা শুরু। আমার ভাই আছে প্রমাণিত। যদি এরা বিশ্বাস না করেন, আপনার ভাই একজনকে বিশ্বাস করবেন তো, আপনার ভাই তো বিশ্বাস করবেন আপনাদের। হ্যাঁ ভাই, আপনার এদিকে আসেন তো একটু, এখানে আসেন। আমি কউক্কা, আপনে পারবানি তিনজন মানষরে পাঁচটা আলু ভাগ করতা? এক, দুই, তিন, এই তিনজনের মধ্যে আপনারা খেলা। পারবো। হ্যাঁ? কিলা দেখি ভাগ করি দেও চাই। কারণ আলু কুনু ভাঙ্গা যাইতো না, কুনু কাটাকাটি যাইতো না, আলু কিন্তু আস্তে আস্তে থাকতে অইবো। লাগাও। পাগল মন মোহন রে, মন কেন এত কথা বলে? আপনার কোনটা? আমার ওইটা। আচ্ছা, আর দুইটা নু রইছে বাকি। ভাই, দেখুন তো খেলা অইছে? হ্যাঁ। অইছে না? অইছে না, অইছে না। অইছে না, অইছে না বাবু, তুমি কইলা কিলা অইছে? অইছে, ও, তিনজন মানুষরে ভাই। ইনো পড়ছে দুইটা, ইনো পড়ছে দুইটা, ইনো পড়ছে একটা। হ্যাঁ, হ্যাঁ। হ্যাঁ, অইছে না। তুমি পারবায় নি ভাই? আমি সমান করতে পারি। আপনে ফেল, আপনে দাঁড়ান। দেখি আপনে পারইন নি, দেখউক্কা চাইন, আপনে পারইন নি পাঁচটা আলু তিনজন মানষরে ভাগ করি দিতা? তিনজন মানষরে কিন্তু আমি ভাগ করি দিমু। ইনো তো মানুষর তো তিনজন তিন কিসিমর, বেশ কম আছে। আলুর মাঝেও বেশ কম আছে, এক কিসিমর তো তিনর পাঁচটা না। তিনজন মানুষ তো। আমরা তিনজন মানুষ, কিন্তু আলু তো এক তিন পাঁচটা। পাঁচটা, হ্যাঁ। এক কিসিম না। যেমন বাট বেশ কম আছে। তে বেশ কম আছে, আপনে দেখান, খেলা দিয়া দেখাই দেন, হ্যাঁ, ভাগ করি দেন। বেশ কম আছে, হ্যাঁ, ভাগ করি দেখো। ও তো তিনটা দেখুন জানি আপনারা, হ্যাঁ। ও তো তিনটা বড়। হ্যাঁ। এই তিনটা তো বড়। বড় না ভাই, আলু সব সমান। ভাই, পাঁচটা আলু, আমি কি, আপনে আমার কথা বুঝছইন না। আমি বুঝছি, আমার কথা অইলো ভাই, যে পাঁচটা আলু তিনজনরে ভাগ করি দিতায়, কুনু বেশ কম অইতো না, সমান ভাগে ভাগ অইতো। সমান ভাগে ভাগ হবে তো, আমি তো ভাগ করিয়া দিমু। ওই দেখেন, এই তো তিনটা, এইটা অইলো কি সারাচ্ছের কি ছোট? না, এইভাবে না, আমি এটা ছোট বড় কথা বলি নাই ভাই, ছোট বড় কথা কইলাম, কইছি না। ছোট বড় কইছেন না। ছোট বড়র কথা ছোট বড় আপনে আমি আপনারে দিছি 1000, দেখি আপনে দেউক্কা তিনজন। হ্যাঁ? আমি তিনজনরে ভাগ করি দিমু, 1000 দিবা তুমি? ও ভাই, আপনারা সাক্ষী? ও, সাক্ষী আমি। হ্যাঁ? আমি সাক্ষী। দেখুন জানি ভাই, আপনাদের এলাকায় আমি প্রতিটি জেলায় যাই, প্রতিটি থানায় যাই, খেলা দেখাই, বুঝছেন? খেলা দেখানো হইলো আমার পেশা। আমি সাক্ষী। তাহলে দেখুন, আপনারা সাবধান, যার যার পকেট সাবধান ভাই। দেখবেন আপনার শুনাই যাইব কি গাছে গাছে। সাবধান, পরে আমাকে কিছু বলতে পারবেন না। আমার একটা এরিয়া আছে ভাই, একটু শোনেন ভাই, এটা কোনো জাদু নয়, এটা কোনো কিছু নয়। যদি না পারেন 1000 আপনি আমার হ্যাঁ, দিব, দিব। এটা একটা হলো একটা ম্যাজিক। এটা হলো চালাকি, যে চালাকি করতে পারবে সে খেলা জিততে পারবে, ঠিক না? আচ্ছা, ঠিক আছে। 1000 টাকা দিবেন তো ভাই, আপনারা রাজি আছেন তো? হ্যাঁ। তাহলে খেলা দেখেন, খেলা শুরু করি, হ্যাঁ? ওই, রাখ, রাখ, বেল খেলা, এই! এই, গাছের আগা থেকে নামে আয়। খেলা শুরু। ভাই, আমি সমান ভাগে আলুটা ভাগ করবো, বুঝছেন? আপনারা কোনো হাতের মুঠ রাখবেন না, হাতে খোলা রাখবেন, বুঝছেন? পাঁচ ভাগ হইতো না, পাঁচ ভাগ। না, তিন ভাগ। এই পাঁচটা আলু তিন ভাগ করবো। হ্যাঁ, হ্যাঁ, ঠিক আছে, তিন ভাগ করবো ভাই, আপনারা দেখেন জানি, হ্যাঁ? আপনার যতই চালাকি থাকুক, আচ্ছা, হ্যাঁ, আমি ভাগ করে দিব। হবে না। আচ্ছা, এই দেখেন, আপনি নেন একটা। হ্যাঁ, তো হ্যাঁ? আপনার কাছে রাখলাম একটা। হ্যাঁ। হইছে দুইটা? হইছে। এরে দিলাম তিনটা। হইছে পাঁচটা। ও, তে পাঁচটা আলু আমি তিনজনকে মানুষকে ভাগ করছি। ও, সমান হইল কি? হ্যাঁ? সমান ভাই, আপনি কউক্কা। সমান হইল কি লেখানো? সমান হইছে না? না। না, না, সমান হইছে। সমান হইছে না? সমান হইছে। তে আপনি বুঝাইয়া বলেন, বুঝাও। কারণ এটা পড়ছে তিনটা, অনে পড়ছে একটা, অনে পড়ছে একটা। এই কথা না, হ্যাঁ? না, এই কথা না। আমি তো এই সময় ছোট বড় তো বলছিলাম। না, ছোট বড় না। লাইলি, তুমি কোনো কথা বলবা না, তুমি থাকো। হ্যাঁ, তোমার জন্য আমি টাকা ইনকাম করতেছি, বুঝছো? আচ্ছা ভাই, সমান ভাগ হইছে না? সমান ভাগ হয় নাই তো। কিলা হয় নাই? হয় নাই। আমি তো দেখছি পাঁচটা হয়ে গেছে, এনে তিনটা, এনে একটা, এনে একটা। আপনি ইনো দিলা তিনটা, ইনো দিলা একটা, ইনো দিলা একটা। কি ভাই? হ্যাঁ? হইছে না তো, হইছে না। কিলা সমান হইলো? হইছে না, না? আমি বুঝে বলবো। টাকাটা কিন্তু আমার, আপনি থলি দিয়ে দিবেন, আমি দেখাইয়া যদি দিতে পারি, হ্যাঁ? 100 বার। হ্যাঁ? 100 বার। তিন, দুই, পাঁচটা আলু, হ্যাঁ? আপনার কাছে আছে ভাই দুইটা আলু, এই একটা, তিনটা আলু। তিনটা। আপনার কাছে দুইটা আছে, আপনি নেন একটা, তিনটা। ওর কাছে কিছু নাই লাইলি, ও একজন মহিলা, ওরে দিয়া দিছি তিনটা। হয়ে গেছে পাঁচটা আলু। ভাই, আপনি দেন, দেখেন আপনারা আমার কথাটা মিলছে কিনা। হ্যাঁ, ঠিক আছে, ঠিক আছে। হ্যাঁ, ওটা কিন্তু মাইয়া। ওর কোনো আলু নাই। ওর কাছে কোনো আলু নাই। ওর কাছে গুটা আছে দুইটা, আলু একটা, তিনটা। ওর কাছে গুটা আছে দুইটা, আলু আছে একটা। হয়ে গেছে তিনটা। এই হলো দুইটা, আর এর কাছে কোনো গুটা নাই ভাই। এই হলো তিনটা, দুই, পাঁচটা। আমার বাজিটা, টাকাটা দিয়ে দেন ভাই, আমি চলে যাবো ভাই, আমি অনেক দূরে যাবো, আমি বগুড়া থেকে এসেছি। আমার টাকাটা আপনারা দিয়ে দেন, দিয়ে দেন, আমি চলে যাবো। দেন ভাই আমার টাকাটা, আপনারা বলেন, আপনার টাকা দেন। এ, 500 টাকা দেউক্কা আপনি। তারা আচ্ছা, ওকে আপনি ওকে যাই। হ্যাঁ? দিবানি আপনার ওদিকে? ও, ওদিকে গেলে দিবানি। আচ্ছা, ঠিক আছে, ওকে।